알고 계셨나요? 먹는 것만 잘 바꿔도 코골이를 줄일 수 있어요. 1. 차. 목막힘 완화. 캐모마일차, 녹차, 페퍼민트차 추천해요. 2. 치즈. 수면무호흡증 위험을 최대 28% 줄여줘요. 3. 두유. 점액 생성을 줄여 코 막힘을 예방해요. 4. 강황. 염증 잡는 커큐민. 카레 속 슈퍼 성분이에요. 5. 꿀. 기도 붓기 완화와 항염 효과로 취침 전 한 숟갈 추천해요. 6. 생선. 포화지방 줄이면 염증도 줄어요. 7. 올리브 오일. 목의 혼잡을 줄이고 코골이 억제에 효과적이에요. 오늘부터 식탁에서 하나씩 바꿔보세요. 도움됐다면 좋아요와 구독 꾹. 더 많은 건강 꿀팁도 준비돼 있어요.